이렇게 편한 머리띠가 있었는데. 그래도 머리띠는 아닌 것 같아. 그쵸? Don't make up, yeah. Don't make up, 일단 제일 예쁜 너. 잘 때 목이 아파요. 습관처럼 떠오르던 눈이 아른거리던 이 모습이 더는 그려지지 않아. 머리띠 안 하고 있었어요. 방금 아까 했는데 아닌 것 같아서. 너의 말과 너도 모르는 너의 모습들을 더 늘은지 않아. 무지 왔어요. 안녕하십니까. 이별에도 말하지 못한 너의 진심을 이젠 다 알 것 같은데 미안해. 더는 널 바라보지 않아. 미안해. 더는 널 후회하지 않아. 다시 널 마주 순간에도 널 사랑하지 않아. 말할 수 있어. 저 머리띠도 안 하고 그냥 이러고 있어요. 그리고 계속 넘기고. 아, 안경 끼고 안경에다가 이렇게 껴놔요, 머리띠. 함께 쌓았던 추억과 그 많던 말들이 아쉬워서 전하지 못한 말들이. 미안해. 더는 널 바라보지 않아. 미안해. 더는 나 후회하지 않아. 다시 널 마주 그 순간에도 널 사랑하지 않아. 이 머리 예뻐 선생님. 아니에요. 뭘 할지 몰라서 그냥 길러놓고 있습니다. 그 순간들도 다 어제 같은 일인데. 절준형 한다는 게 누나 나의 편에 간단 게 이젠 없어. 미안해. 더는 널 사랑하지 않아. 미안해. 더는 나 후회하지 않아. 힘든 시간들에 지쳐갈 때도 이렇게 해야만 내가 변할 것 같아. 오빠 이제 내 생일이야. 나에게 말해줘. 생일 축하합니다. 앞머리 저보다 긴 듯. 그죠? 앞머리 엄청 길어졌어요. 코까지 오네. 그쵸. 코까지 옵니다. 또 이거 한번 들어야죠.
추억의 팝송? 저는 이재현 선배님 목소리를 진짜 좋아하거든요. 뭔가 행복해요. 노래만 들어도 이게 어떻게 부를지 약간 상상이 가는. 이따가 한번 저 파트 때 한번 해볼게요. 어떤 느낌이냐면, 어딨니? 맞아요. 이거는 풀 선배님 버전입니다. 약간 그 이재원 선배님 특유의 그 이렇게 입, 웃으면서 부르시거든요. 근데 저는 그게 너무 좋아요. 그거 그래서 이재원 선배님 목소리 들으면 되게 편안해지고 나중에 정말 기회가 된다면 같이 노래를 불러보고 싶은 그런 저의 바람이 있습니다. 오빠 제발 제 댓글 읽어주세요. 같아요. 무슨 느낌인지 아시죠 여러분? 엄청 많이 불렀어요. 연습하려고. 여러분들도 오랜만이 됐죠? 남자들의 노래방의 애청 그 약간 도전곡. 숨쉬는 커버린
삶의 조각들이 날 부딪혀 지날 때 그곳을 바라보리라. 애창곡이에요. 나을 선배님의 귀로라는 노래입니다. 아이고. 여러분 자주 스트레스 해주셔야 돼요. 침대에 오래 있으면 뻐근해집니다. 아직은 그대의 온기 남아 있겠지만 비바람이 부는 길가에 홀로 애태우는 이 자리 두 뼘엔 비바람만 차게 부는데 사랑한단 말은 못해도 안녕히 진짜 좋아요. 나월 선배님의 귀로라는 노래입니다. 아, 명곡이죠, 이거. 강물을 거꾸려 거슬러 오르는 연어들의 도무지 알 수 없는
그들만의 시간 이들처럼 그런 아침부터의 나 걸어가는 이 길 앞으로 얼마나 더 많이 가야만 하는지 열어먹고 싶다고요? 여러 갈래 길 중 만약 이 길이 내가 고가고 있는 돌아서 갈 수밖에 없는 억울한 길 너무 안 보인다 걸어 가다 보면 손을 붙고 밭에 누워서 내 쉴 수 있겠지 근데 제가 맨날 이거 뭐야 라이브 할 때마다 노래만 하는 것 같은데 아니네 그거는 아니구나 이거 듣고 기운나 다행입니다 저 노래 진짜 좋아요 이 노래도 자주 불러요 여러 갈래 길 중 내가 걸어가고 있는 막막한 어둠으로 별빛 쫓아오는 길일지라도 포기할 순 없는 거야 걸어가는 분열 어머니 깨신다 엄마도 여기서 보고 있을지도 몰라요 이별은 만남보다 참 쉬운 건가 봐 차갑기만 한 사람 어머 앉아요 가져간 걸 왜 알지 못하나 보고 싶은 그 사람 사랑했나봐 잊을 수 없나봐 자꾸 생각나 견딜 수가 없어 후회하나 봐 널 기다리나 봐 가슴 설레어와 저기 널 닮은 뒷모습에 시간 사실 아침까지 놀자 지금 몇 시죠? 2시? 한 2시 반까지만 하고 갑자기 제 18번 곡 생각났어요. 와, 이 노래 아시면은 따라 불러주세요. 내일은 뭐 할 거예요? 저 내일 아직 잘 모르겠어요. 아직은 계획은 없습니다. 그 소녀? 그 소녀? 어떤 거죠? 단발머리? Go to sleep. 30분에 지금 잘 거예요. 사랑은 개체인가봐 떠나.
떠날까봐 널 가졌으니 내게만 보여줬던 네 모습이 혼자 숨겨두고 싶었어. 달콤한 독이 되어 퍼져버린 너의 외라는 미련들이 가득한 내 사랑을 다쳐왔어. 내게서 널 뺏어 간 거야. 이젠 보낼게, 널 놓아줄게. 내가 없는 게 더 행복한 너라면 원한 내 사랑도 못해. 미안도 나 혼자 남아 지워갈게. 이거 제 18번 곡이었어요. 이 노래 아까 방금 전에 SG워너비 선배님의 재화벌이라는 노래입니다. 와, 이 노래 아세요? 이거 제 핸드폰 컬러링이었어요. 컬러링이었나? 벨소리였나? 몸서리치게 외로워도 너를 그리워하지 않는 게 더 쓸쓸한 일인데. 생각하나 해 살고 하루를 더도 모자라서 다음날도 그 다음날에도 해가 눈 그리움에 또 하루가 흘러 또 한 달이 흘러 1년이라는 시간이 흘러 자꾸만 느는 거짓말 같은 날이 날 감기지 마. 천 걸음을 가도 만 걸음을 걸어도 난 언제나 제자릴 거를 떠나고 싶어도 못 떠나 네가 와줄까봐. 이거 진짜 아, 이 노래 제가 엄청 좋아했어요. 그래서 그 벨소리였나? 컬러링이었던 것 같아요. 컬러링이 제자리걸음이었고 소리 좀 모았나봐. 눈의꽃이요? 눈의꽃 좋죠. 또 한 달이 흘러 1년이라는 시간이 흘러 자꾸만 다른 거짓말 같은 너는 날 감기지 마. 천 걸음을 가도 만 걸음을 걸어도 난 언제나 제자리 걸을 미안한 싶어도 못 떠나. 그림자를 따라서 땅감이 진 어둠 속을 그대가 걷고 있네요. 손을 마주잡고 그 언제까지라도 함께 있는 것만으로 눈물이 나는 걸요. 나랑 밥 먹을래? 나랑 죽을래? 지금 노래를 찾는 꽃을 바라보며
철진이 형 만족하셨습니까? 헤어밴드가 있길래 바로 가져왔죠. 아, 이 노래 너무 좋죠. 이것도 근데 잘 수 있어? 잘 수 있겠죠. 이거는 제가 고등학교 때 아니 중3? 막 그때쯤 저의 18번 곡 없어서 내 아픈 가슴을 너의 익숙함으로 다시 감싸줘야 해. 지금 중3인데 앉아요? 공부하고 계시는 건가? 나는 점점 물들어 너의 색으로 너의 익숙함으로 나를 모두 버리고 물들어 너의 사랑 안에 나는 물들어 벗어날 수 없는 너의 사랑 여러분 어때요? 향수에 빠지니까 너무 좋지 않습니까? 제가 또 이때 당시 많이 불렀던 노래 아 이게 또 제가 또 자주 불렀던 노래이거든요. 오케이 철준이 형 무슨 노래인지 알겠어요. 하나도 뭔지 모르겠다고요? 아니요 그럴 수 있어요. 그대는 나란 사람 모르죠. 그대는 아무것도 모르죠. 누군가 사랑을 하면 나를 알겠죠. 그대가 내가 될 순 없겠죠. 심장을 바꿀 수는 없겠죠. 이토록 사랑을 하면 내 맘 알겠죠. 마음으로 다른 누군가 지켜주고 싶은 그런 마음 그대는 모르겠죠. 기대도 돼요. 참 많이 힘들었죠. 참 많이 기다렸죠. 너무 돌아와서 오래 걸렸죠. 우연이 아니겠죠. 가슴이 먼저 그대 기다려왔다고 말을 하네요. 이 노래 진짜 많이 불렀어요. 진짜 예전에 진짜 아, 제 노래방 진짜 좋아했거든요. 철준이 형이 또 중간에 또 대사도 쳐주시고 아 이게 또 제 안무를 연습생 때부터 열심히 알려주고 계시고 저의 이제 춤의 모든 네 능력치는 형 걸 뺏어왔기 때문에 자 그리고 아까 형이 신청한 거 제가 또 최근에 또 아십니까? 이거 지금 제 유튜브로 틀고 있거든요. 첫 번째 댓글이 뭔지 아세요? 아, 두 번째 댓글
약간 참이슬 후레쉬 세 병을 이제 마시고 쓴 댓글 같은 댓글이 많다고. 어떻게 이렇게 아플 수 있죠? 한번 누구도 이처럼 원한 적 없죠. 그립다고 천 번쯤 말해보면 다을까요? 울어보고 됐으면 그댄 내 맘 알까요? 그 이름 한 번쯤 미워해볼까요? 서운한 일들만 손꼽을까요? 이미 사랑은 너무 커져 있는데 등년배 감성 내 맘 같을 수 없겠죠. 그래요 내가 더 많이 좋아한 거죠. 아홉 번 내 마음 다쳐도 한 번 웃는 게 좋아. 그대 곁이면 행복한 나라서 싫은 표정 한 번조차도 편히 지은 적 없죠. 그대라면 뭐든 다 할 듯 했었죠. 4년 같은 긴 기다림도 그댈 보는 게 좋아. 하루 한 달을 그렇게 1년을 오지 않을 그대 알면서 또 하염없이 뒤척이면 기다리다 기다리다 잠들죠. 여러분들, 제가 또 아주 좋아하는 노래가 있습니다. 추억에 잠기십니까? 저도 잠깁니다. 이 노래 아십니까? 이게 제 사이월드 그 BGM이었습니다. 오, 가질 수가 없어 내 머릿속에서라도 만질 수가 없어도 그저었던 꿈이라도 말할 수가 없어도 You know I do 내가 누군지는 몰라 내 이름도 모르죠 오늘도 밤새도록 맘만 졸이고 그대로 물어봐 먹죠 Oh so beautiful 손이 당신의 독사진 세상에 어느 속에 밤을 지내 미친 사랑의 속삭임 않겠죠 난 죽어도 안 되겠죠 그렇겠죠 다음 세상에도 내가 누군지도 모르고 살겠죠 너무나도 그대 가지고 싶어 난 들킬 수가 없죠 오늘 밤도 입을 맞추고 싶어 나에게 죽겠죠 오늘이 우리의 첫 만남이 맞는 거겠죠 그런 문답은 언제나 당신만 하는 거겠죠 오늘도 말을 걸겠죠 항상 같은 건데도 떨림에 인사를 건네줘 이 세상의 모든 길을 막아줘 그대만은 내 말을 들어줘 멀어지는 그대 뒷모습에 굳어가는 나 흔들어줘 멀리서 저 멀리서 저 밑에 여가 어디에서 그대 볼 수 있을까 가질 수가 없어도 만질 수가 없어도 말할 수가 없어도 You know I do 내가 누군지는 몰라도 만질 수가 없어도 말할 수가 없어도 You know I do 오늘은 왜 웃지 않고 있을까 그대 무슨 일인지 별일 아니었음 좋겠는데 흠이 가득한 그대 얼굴 난 볼 수가 없는데 차라리 내가 아픈 게 낫겠어 그럴 수가 없는데 너무나도 안타까워 오늘 하루만은 날 반가워 잘 있었죠 물어본다면 대답할 수 있나 안 하죠 같이도 만질 수도 안 할 수도 없는 그대여 오늘 밤도 난 그댈 만나러 가요 내 꿈속에서 지우더라도 작다고 뭔가 말고 난 세상 지우더라도 당신은 내 건데 시선들에게 뺏겨 왜 너 난 절대 못해 나만 바라보게 해줄게 모든 걸 다 줄게 입 맞출 때 세상을 다 갖다 줄게 근데 날 떠나가지 못하게 불이 꺼져버린 가슴에 가득 돼 You are my star I'm your number one fan Baby please take my hand
있나요? 사랑해. I can't stop love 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 아파도 계속 반복하죠 I can't stop love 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 있나요 사랑해본 적 영화처럼 첫눈에 반해본 적 전화기를 붙들고 밤새본 적 세상에 살아본 적 쏟아지는 빛 속에서 기다려본 적 그를 향해 미친 듯이 달려본 적 몰래 지켜본 적 미쳐본 적 가보면서도 못 버텨 있겠죠 사랑해본 적 기념일 때문에 가난해본 적 잘하고도 미안해 말해본 적 연애 편지로 날 세본 적 가족과의 약속을 미뤄본 적 아프지 말라 신께 밀어본 적 친구 피해본 적 이래본 적 가는 뒷모습 지켜본 적 미칠 듯 사랑했는데 왜 정말 난 잘해주는데 왜 모든 걸 다 줬었는데 You got me going crazy 죽도록 사랑했는데 왜 내 몸과 마음을 다 줬는데 모든 걸 잃어버렸는데 어떡해 아무도 내 맘을 모르죠 I can't stop love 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 아 그리고 제가 또 자 가봅니다 여러분 추억의 젖을 준비하세요 사랑은 언제나 눈물이 돼 가슴에 남아 떠나지도 못한 채 또 길을 멈춘대 우린 사랑했던 그 추억만은 잊지 말아요 내 맘에 눈물이 남아 날 기쁘게 해줘요 뚠뚠뚜둔뚠뚠뚜둔 나를 위해 노래를 불러줘 그녀에게 들리게 사랑도 미련도 날 가져가라고 나를 위해 소리를 질러줘 그녀에게 전해줘 오늘도 내일도 날 찾지 말라고 모든 게 어색해서 너와 처음 밥을 먹을 땐 파프리카에 묻을까 순절을 입에 넣을 땐 신경이 쓰이고 또 함께 걸을 땐 발을 맞춰야 할지 어깨 감싸야 할지 어디로 가야 할지 여자는 알았어도 사랑은 잘 몰랐기에 나의 뒤에 쫓아오듯 따라오는 너를 위해 조금은 느리게 걸어주며 사랑은 시작됐지 낭만도 없고 구멍난 양말처럼 되는데도 살아와 망망대 같은 나의 삶에 또 다른 세상을 보았어 난 너무 좋았어 온종일 웃고 다녔어 사랑은 언제나 눈물이 돼 가슴에 남아 떠나지도 못한 채 또 길을 멈춘대 우리 아름답던 그 추억 속에 함께 살아요 기억 속 그대와 함께 난 춤을 출 거예요 너는 지금 모든 게 꿈인지 꿈이 아닌지 난 지금 어디 향해 가고 있는 건지 지금 이것이 너의 품인지 품이 아닌지 아픈 가슴은 왜일까 나를 위해 노래를 불러줘 그녀에게 전해 미련도 다 가져가라고 나를 위해 노래를 질러줘 그녀에게 전해줘 오늘도 내일도 날 찾지 말라고 너 나의 소개치 나보다 해기냐면? 아닙니다 형 자 또 가봅시다 말해줘 Yeah, Supreme Team, CKK, Brown Eyed Soul.
그대 잘못했어 그 지겨만 억지로 너 붙잡고 흐느껴 나 날심히 달아버렸어 변한 법까지 연길 수밖에 물론 넌 그 나를 알고 있었기에 더 이상 그런 없을 거라고 단정하며 오히려 차분하게 날 떠났어 지쳐있었어 나의 너를 알아두기에 자격조차 없었거든 사랑보다 단정감이 더 떠서 마음 아슬하게 붙여있었을 86년생 말이더라고요 저 25살입니다 너의 눈빛도 마음을 건네하네 살짝 있던 너의 그 미소도 졸린 내 눈에 가려워지네 정말 답답해 왜 이러는지 그때 몰랐었는데 자 자 이제 조금씩 올라갑니다 아 나 진짜 잠깐만 너무 하고 싶은 그 약간 아니야 이건 한번 했어서 어떤 게 있을까요 여러분들 아, 그쵸. 원래 그걸 틀려다가 제가, 아, 너무 뻔할 것 같아가지고 이번에는 안 틀려했는데. 하시는 분들 중에서 이 저지 없으신 분 없었어요. 아시죠? 그때 당시는 이 머리가 유행했어요. 설마 하실 수 있어요. 설마 맞아요. 그 설마가 맞습니다.
많은 남자들의 버릇이 있었어요 그때 당시. 당시 약간 그 파워레인저가 있었어요. 저 저지도 약간 색깔별이 있어가지고 막 빨강 색깔도 있고 파랑 색깔도 있고 이렇게 약간 색깔별로 이렇게 저지를 입고 다니시는 분들이 계셨었거든요. 아까 진짜 연애한 이경호 같았다고. 또 뭐가 있을까? 아, 여러분. 저는 좀 신세대인데. 브랜뉴. 너를 기다리던 밤처럼 즐거워뒀던 우리 사이 going back 이게 끝이 아니길 now I wanna go back 너가 원하던 거 오빠 저 18살이라고 18살이면은 어떤 노래가 있죠? 어떤 노래지? 그때 당시 지금 18 청소년이신 분들 그 중학생 때는 어떤 노래가 있죠? 그것도 한번 들어봅시다. 나 방송 들을 때 맨날 들었던 거. 이게 제가 중3 때였던 것 같아요. 예, 나에게 너 하나뿐인 girl. 너 때문에 아파하는 girl. 널 잊으려고 노력해봐도. 승현아, 나 이제 9일인데 지금 나온 노래 다 알 것 같아. 그렇군요. 승현아? 나 고1인데? 승현아 나 고1인데? 뭐 삼촌 뭐 오빠 이거다 아니야. 장난입니다. 중3 때였어요. 이게 중3 때고 여러분들 청소년이신 분들 혹시 중학교 때 틀었던 노래 같은 거 있으시면 알려주세요. 전 또 그때 또 느낌을 내볼게요. 샌드 지루한 스캔들 내 안티 팬들이 돼버린 네 주위 사람과 불리한 게임을 할 때도 요새 얼굴은 쳤지만 just painful yeah I just can't do it but can't be single 사랑 노래 들어도 외도 melodies and 행동 하나하나 모두 다 외로 me that's so I'm officially missing you 나도 나눠지만 아직 난 괴롭히네 너 하나뿐인 girl 너 때문에 아파하는 girl 널 잊으려고 노력해봐도 청소년 오케이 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 아 아파하는 girl 조금 노력해봐도 잘 안 돼 너 미워하는 건 어려워 너가 몰라주는 난 또 서러워 배치기 노래 해주세요 아 이건 제가 한창 연습생 때였습니다. 연습생 때 항상 뿌듯한 안경을 쓰고 있었고요.
어, 안 보여. 진진이도 궁사이지 애써 치는 미소차의 울상인지 글썽이는 두 눈에 맺힌 듯 절연없는 불쌍한지 자꾸 멍해져 목젖부터 울컥거리는 덮치면 눈물이 쏟아질 것 같아 내가 나를 알기에 대체 못했던 후회 속에 치유질 짜는 못난 너 왜 난 너에게 좀 더 나은 사람이 될 수 없었는지에 대한 한탄 속에 왜 난 떠나간 너의 뒷모습을 바라보기만 할 수밖에 없던 자책 속에 마지막엔 알아야 했어 너의 이기적인 가슴은 다른 설레임을 원한 걸 우는 와중에도 밥은 넘기는 거 보니 그래도 계속 살고 싶긴 한가 보네 그때 눈에 보였죠 넘실거리는 슬픈 내 눈물이 아직 가슴에 차고 남아 한없이 두고 흐르고 있죠 아무 자 다들 눈물 닦을 준비하십시오. 헤어지지 못하는 여자, 떠나가지 못하는 남자, 사랑하지 않는 우리. 그래서 너. 이게 이거 또 썰이 있어요. 이거 또 제가 아마 초등학교 때였을걸요? 그죠? 초등학교 때였던 것 같은데 이제 그 수련회 때 이제 버스를 타고 가요. 버스를 타고 오면 이제 어떤 친구 앉아요. 근데 오늘따라 왠지 뭔가 이 친구 되게 울적해 보여. 아 너무 울적한데? 야 너 무슨 일 있었냐? 아니야. 아 아무 일도 없었어. 이어폰을 딱 이렇게 꺼냈었죠. 이어폰 딱 꽂고 뭔가 되게 이상해 보여가지고 뭔가 좀 이상한데 보고 있다가 뭔가 원래 이제 턱 개고 얘기하잖아요. 수련했어 이렇게 얘기하는데 뭔가 이제 이렇게 하는데 창문 쪽에 앉으면 아니면 걔가 창문 쪽에 앉으면 이렇게 얘기할 텐데 그게 아니라 이제 창문 쪽으로 이렇게 이러고 있어요. 이러고 있을 때 그래서 제가 딱 한번 뭔지 딱 뺏어서 딱 듣는 순간 헤어지지 못하는 여자 떠나가지 못하는 나 이러면 제가 제일 보면서 가지 않는 우리 그래서 너무너무너무 헤어지지 못하는 여자 아 뭐 이렇게 됐냐? 이거 아이고 이거 구슬 아이스크림 먹을래? 약간 이렇게 되는 거죠. 그때 구슬 아이스크림이 엄청 귀했거든요. 그 수련회를 타고 갔을 때 이제 휴게소에 멈춰야지만 먹을 수 있었어요. 구슬 아이스크림. 나 이거. 아 이거 초코바나나 하나 남은 건데 가져온 건데 이거 먹어라. 흥내라. 약간 그런 느낌이었어요. 무슨 느낌인지 아셨죠? 은근 사랑한다면 아까 했어요. 짚어치지 마세요. 네이스씨. 구슬 아이스크림 제일 구였고. 그리고 또, 저 또 이런 썰을 풀 수 있는 얘기를 또 해드릴게요. 아, 이 노래는 아마 제가 기억하기로는 초등학교 4학년인가? 그쯤이었던 것 같아요. 4학년, 5학년 그쯤이었는데 딱 이거 이제 그거 아시죠? 옛날 그 2G 핸드폰에는 이어폰 꽂는 그 동그란 단자가 없었어요. 그 좀 되게 특이하게 생긴 이어폰 단자를 꽂아서 이제 듣는 거 아니면은 MP3를 들었어요. 그래서 제가 쓰던 MP3는 아이리버가 아니고 그때 당시 MP3 브랜드가 굉장히 많이 나왔단 말이에요. 그래서 막 되게 대표적으로 아이리버도 있었고 뭐 막 되게 많이 있었죠. 근데 그중에서는 조금 약간 빨강 색깔 이렇게 길다란 그 MP3를 썼는데 이제 딱 그걸로 이제 동그란 이어폰을 딱 끼고 딱 이제 걸어가면서 이 부분 나올 때 머리 한번 흔들어 제끼시고 이렇게
한밤 하고 이제 그 아파트 단지 내를 지나가면서 초등학교 쪽으로 딱 지나가면서 여기서 이제 춤추려고 하루에 네 번 하는 순간 뒤에 아주머니가 이렇게 보고 계시길래 너무 창피해서 그냥 걸어갔던 기억이 있어요. 그래가지고 너무 창피했었어요. 그래서 아 노래는 집에서 부르거나 아니면 노래방 가자. 그래서 노래방에서 되게 열심히 불렀어요. 너무 신났는데 그 부를 수가 없었죠. 그리고 또 그쵸 약간 그런 느낌이에요. 아 그리고 딱 이제 이런 노래 전 이런 데 가끔 듣거든요. 이런 노래 들으면 일단 횡단보도를 걸을 때 이어폰을 딱 끼고 뭔가 이렇게 한 번씩 보면서 가야 돼요. 뭔가 횡단보도가 초록색 불이 있어요. 초록색 불이 한 뭐 30초 뜨면은 이제 원래 한 15초만 가잖아요. 20초 동안 걷습니다 이렇게. 그리고 한번 어깨 딱 그냥 이렇게 한번 쓱 돌려주고 이렇게 하면서 아 목함을 이렇게 하면서 아 그래서 딱 횡단보도 딱 걸으면은 횡단보도 앞에 편의점 인자가 있어요. 딱 들어가가지고 포카리 스웨트 뭐 아니면 뭐 그 뭐야 삼다수 막 이런 물 같은 거 딱 사가지고 딱 계산하고 나와서 물 한번 벌컥 딱 마신 다음에 다시 횡단보도 건너가요. 횡단보도 건널 때 듣는 노래예요. 어떤 노래요? 아 오케이 아 지금 제가 아까 그 출연해 버스 얘기하고 나서 성공해가지고 이제 아 어떻게 얘기를 할지 계속 생각하는데 다 떨어졌어요. 이제 없습니다. 여러분 이렇게 얘기하는 사이에 또 2분 남았네요. 이제 저는 자야 될 시간이 온 것 같아요. 이모 한 시간 더요? 아이 학생 안 되는데 학생 자꾸 그렇게 한 시간씩 달라 그러면은 아줌마는 그 이모는 맞이 안 남아요. 그래도 뭐 무슨 단골이니까 아, 그 뭐 한 시간? 아, 알았어. 그거 중간에 좀 아, 다음에 와서 두 시간으로 이렇게 하고 가야 돼. 알았지? 예, 있어봐. 제가 지금 돈 넣어, 이거 시간 넣어줄게. 잠깐 꺼질 거니까 잠깐 기다려.